กินข้าวกันค่ะทุกคน วันนี้มีหมูแดดเดียวย่าง หอมมากนี่ค่ะ ย่างเอานะคะทุกคน หอมมาก ย่างเสร็จใหม่ๆเลยค่ะ ติดมันด้วย เนื้อมากเลย ฉ่ำแฮงค่ะ มีหนังเหนียว อุ้ย มีผักด้วย ผักสลัด กินซื่อๆนี่แหละค่ะทุกคน กินกับผัก แล้วมีน้ำพริก อันนี้ ข้าวเหนียว เนื้อแบบหวานมาก ใช้ชีวิตให้ม่วน บ่ต้องไปโฟกัสเรื่องคนอื่น คน ใครเหมือนกูมีความสุขอะ ไผสิโฟกัสเรื่องของเฮาก็ซ่าง ปล่อยเขาไป ถ้าเขามีความสุขก็ให้เขาเฮ็ดไป เฮาเฮ็ดชีวิตเฮามีความสุข อยู่ให้มีความสุขก็พอแล้วค่ะ กินให้มีความสุข นอนให้หลับ กินให้อิ่ม นอนให้หลับ ตื่นเช้าไปเฮ็ดงาน เมือบ้าน แค่นี้ก็พอแล้วค่ะ เพราะชีวิตเราทำงานค่ะ เก็บตังค์ ทำงาน หาเงินแค่นั้น ไม่ต้องไปโฟกัสเรื่องอื่น ไปทำงาน กลับบ้าน พักผ่อน นอน ได้เงินเดือนก็คือจบค่ะ แยกย้าย บ่ต้องอิหยังมากมายกับไผค่ะ ไผบ่มักก็ให้มันเป็นปัญหาของมัน มันบ่มัก ให้มันเบิ่งอันเจ้าของว่าคนผู้อื่นเขามักมันบ่ เขาฮู้กำพืดมันหมดแล้ว มันเอาผู้นั้นผู้นี้ไปเว้าน่ะ เขาฮู้มันหมดแล้ว แต่มันยังบ่ฮู้โตซื่อ ปล่อยให้มันเว้าไปเถาะ เดี๋ยวทุกสิ่งทุกอย่างมันก็สิเข้าโตมันเองแหละ เฮาบ่รับสักอย่าง เฮามีความสุขในชีวิตของเฮาก็พอค่ะ ทุกอย่างมันสิแฮปปี้หมด เฮามีหน้าที่สร้างผลงาน สร้างคลิปดีๆ สร้างคลิปตลกฮาๆ ให้คนที่มักเฮาชม เฮาเล่นไปนำกัน เล่นคลิปวิดีโอไปนำกัน เฮามีรายได้เงินในโอกาสที่เฮาสามารถสร้างเองด้วยตัวของเฮาเอง โดยบ่ต้องไปเลียแข้งเลียขาไผ ให้มันเมื่อย เฮ็ดในสิ่งที่เฮาอยากเฮ็ด บ่ต้องเฮ็ดในสิ่งที่เจ้าของฝืน ถ้าเฮ็ดแล้วมันฝืนก็บ่ต้อง มันบ่แม่นโตเฮาแล้ว แต่ถ้าเฮาเฮ็ดสิ่งที่เฮา มันบ่ฝืน คือโตตนของเฮาค่ะ เฮาสิมีความสุขกับสิ่งที่เฮ็ด และสิฮักในสิ่งที่เฮ็ดแฮง แล้วมันก็สิแฮปปี้ทุกอย่างค่ะ หาเงินได้ในอากาศ มันคือความสุขค่ะ ว่าเฮ็ดงานแต่ละมื้อ แต่ละเดย์ แต่ละเดือนที่เฮาได้เงินมา ก็คือความสุขค่ะ จบแค่นั้นค่ะ เฮ็ดไปโลดค่ะ เฮ็ดแล้วมีความสุข เป็นกำลังใจให้ทุกคนเด้อ สู้ๆ ไปนำกันค่ะ กินข้าวก่อน นี่คำใหญ่ๆ แม่ เราต้องตดแป๊ดเลย คือแบบ